ธิดาลาวสุดจะโชคดี ในค่ำคืนที่ผ่านมานี้ได้ไปผ่านมือนักปั้นมือทองทั้งสามคนในองค์กร เสี้ยงวิหก นกพงศกร บอสนุ แล้วก็เป็นบอสใหญ่แห่งวงเสี้ยงวิหก ซ้ำบ่หนำยังมีย่าแตง แล้วก็พ่อภูเป็นผู้เจิมให้ก่อนขึ้นเวที โอ้ งานนี้อลังการงานสร้าง ทักทายสบายดี FC ทุกๆท่านก็แล้วกัน มาพบมาพ้อกันเช้านี้ ท่านผู้ชม FC แฟนคลับ เฮายังมาติดตามกระแสอันฮ้อนแฮง เรื่องราวมหัศจรรย์ของเด็กน้อยบ้านนอกคนหนึ่ง ข้ามแม่น้ำของเข้ามา ความจริงแล้วนะเนาะ ปัญหาที่มันเกิดนะ ปัญหาที่มันเกิดคือแม่น้ำของก็ขวางกั้นแล้ว น้องก็ยังแบกสังขารข้ามมา แล้วมาเจอปัญหาร้อยแปดประการอยู่ในเมืองไทย เส้นทางการเป็นหมอลำมันบ่ได้ว่าสิง่ายๆใด ข้ามโขงมาต้องได้ทำเรื่องพาสปอร์ต หนังสือเอกสงค์เอกสาร ข้ามมาอยู่ฝั่งไทยแล้วก็ยังได้ข้ามกลับมาฝั่งลาว แล่นเอกสารอยู่ตามกระทรวงการต่างประเทศ อยู่กับ ตม ตม อยู่กับสำนักงานทางด้านกฎหมาย สั่วสิได้มาทำมาหากินอยู่ในประเทศไทย มันบ่แม่นง่ายๆ แต่เนาะ ปัญหาเหล่านั้นจะถูกกำจัดไป เมื่อน้องธิดาลาวมีใจสู้สะยา และบ่าวภูศรีวิไลกับแม่เพิ่งเป็นผู้เปิดโอกาสให้ ปัญหาดังกล่าวถูกลบออกไปทันที แล้วมาเห็นในงานฮับเชิญค่ำคืนที่ผ่านมานี่ เห็นแล้วข้อยรู้สึกดีอกดีใจ ถ้าบ่ดังก็ให้มันฮู้ไปโลด ผ่านมือสามชายแห่งวงเสียงวิหก ก่อนขึ้นเวทีเพิ่นก็ไปไหว้ไปนบขอพรจากบอสนกพงศกร ต่อมาก็ไปหาบอสนุ บอสนุก็ยืน โอ้ย โอ้ ยิ้มอยู่บอสนุน่ะ ยิ้มใส่ แล้วก็โอบกอด ต่อมาก็เป็นลุงใหญ่ ซึ่งเป็นผู้ประเดิมเนาะ เปิดโอกาสให้น้องได้ไปพบพ้ออาอาย จึงได้ชุดมา 20 ชุด โอ้ ลุงใหญ่นี่ก็เป็นผู้หนึ่งเด้อ ที่มีบุญมีคุณ ที่เปิดโอกาสให้เจ้าได้ยืนเวทีใหญ่ขนาดนี้ ผู้ต่อมาก็คือย่าแตง ย่าแตงก็เป็นย่าผู้หนึ่งของน้องอาอายนั่นแหละ คนผู้หลักผู้ใหญ่อยู่ในวงเสียงวิหก เป็นผู้ที่ไปร่วมมื้อที่น้องธิดาลาวไปเฮือนอาอาย เพิ่นเป็นผู้นั่งไห้อยู่หน้าบ้านของน้องอาอายนะ ไห้อีตนสงสาร ว่าเป็นตาฮักเป็นตาแพง คิดเห็นตอนน้องอาอายเข้ามาอยู่วงการใหม่ๆ ก็เป็นแบบน้องธิดาลาวว่าซั่น ทุกข์ยากขาดเขิน เงินที่ซื้อชุดก็บ่มี ย่าแตงก็มาให้กำลังใจมื้อนั้น มากอดมานั่น หลานธิดาลาว และอีกผู้หนึ่งที่สำคัญ มีพ่อฮักคนหนึ่ง ตามไกลปานใดก็ตามไปหา อยู่ทางอุดร ไปยืนถ่ายรูปคู่นำลูกสาว เห็นบ่ทุกคน โอ้ย แล้วก็ผู้สุดท้าย พ่อผู้ให้กำเนิดทางด้านวงการ จะมีแม่ให้กำเนิด มีพ่อให้กำเนิด ขึ้นมาให้มีชีวิต แล้วนี่คือพ่อแม่ผู้ให้กำเนิดทางด้านวงการ จะมีชื่อมีเสียงก็คือผู้นี้ คือบ่าวภูกับแม่เพิ่ง กะเป่าเพียงใส่กระหม่อมให้ขึ้นเวทีไป ท่านผู้ชม FC แฟนคลับ ข้อยกล้าเว้าได้เลย คันผ่านมือซุมนี้มาได้ ดังหมดทุกคน ข้อยก็บ่คิดบ่ฝันว่าวงการหมอลำเป็นวงการหนึ่งแหละ ที่มีความโอบเอื้ออารี บ่ว่าจะศิลปินคนใดก็แล้วแต่เนาะ คันกรณีว่าเขาเจ้าเบิ่งแล้ว มีวาดมีทรง และศิลปินดังกล่าวนั้นเข้าหาเพิ่น เพิ่นจะบ่ปฏิเสธ เพิ่นจะบ่ขับไสไล่ส่ง ท่านผู้ชม คือ โดยเฉพาะคือน้องธิดาลาว เห็นว่าลาววากๆเวกๆ คือตัวลิงนี่เนาะ ก็คือเอื้อยอุ๋งอิ๋งเอื้อยอ้ายนั่นแหละ เป็นคนคือมักหลิ้นมักหยอกมักหัวนะ เลิกๆลากๆ แต่ว่าก็มีสัมมาคารวะอยู่เด้ ฮอดยามสวมชุดใส่ บ่ว่าจะอุ๋งอิ๋งอาอาย ฮู้อยู่ตะเมาะตะแมะ สวมชุดใส่นั่นน่ะ สวมจิตวิญญาณของหมอลำใส่แล้ว ฮู้จักกราบ ฮู้จักไหว้ผู้หลักผู้ใหญ่ เบิ่งแหม โอ้ย ท่านผู้ชม FC แฟนคลับเอ้ย และที่สำคัญก็ดีอกดีใจท่านผู้ชมเอ้ย คิวงานของน้องอ๊ะอายจะได้ขึ้นแสดงร่วมกับอลังการโชว์อีกสองคิวงาน แล้วจะมีพ่อฮักแม่ฮักทางอุบลจ้างอีกหนึ่งคิวงาน คือวันที่ 11 ของเดือน 10 นี้เนาะ ซึ่งเป็นผู้หนึ่งแหละที่สนับสนุนน้องธิดาลาว ยามใดเห็นบ่าวภูศรีวิไลลง และก็เจบ่าวลาวลงคลิปลงข่าว ลาวก็จะมาคอมเมนต์แลกเปลี่ยนบทเรียนนำเจบ่าวลาวตลอด แล้วลาวก็มาคอมเมนต์บอกเจบ่าวลาวว่า ผมก็จ้างเด้อครับ วันที่ 10 เดือน 10 เอ้ย วันที่ 11 เดือน 10 นี่อยู่ทางอุบลเด้อว่าซั่น ม.จำปาสัก แต่ว่ามันไกลเจบ่าวลาวแน่ คือบ่พากันจ้างอยู่แถวแคมของหนองคายนี่แน่ FC แฟนคลับน้องธิดาลาว พอจะมีบ่แถวนี้เนาะ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวคร่าวๆที่เจบ่าวลาวอยากมานำเสนอ อย่าลืมว่าบอสนุ บอสนก ลุงใหญ่น่ะ ปั้นน้องอ๊ะอายจนโด่งจนดัง มาสู่สังคมขนาดนี้ มันบ่ธรรมดาเด้ แล้วภาษาอีหยัง น้องธิดาลาวน่ะ ภายใต้การนำพาของจารย์ภูศรีวิไลนี่น่ะ แล้วก็มาบวกใส่กับผ่านการเจิมของบอสนุ บอสนก แล้วก็ลุงใหญ่ มันบ่โด่งบ่ดัง สิไปอยู่ไส ซ้ำบ่หนำ มีเอื้อยอุ๋งอิ๋ง มีเอื้อยอ๊ะอาย เนาะ สองคนโด่งคนดังคร่ำหวอดอยู่ในวงการหมอลำ เป็นผู้ลากผู้ดึง แน่ มันบ่โด่งบ่ดัง สิไปอยู่ไส โอ้ยเนาะ ท่านผู้ชม FC แฟนคลับ บุญวาสนาของคนเฮา แข่งเฮือแข่งแพมันก็แข่งได้ แข่งบุญวาสนาอย่าสู่แข่งเด้อ บางคนนี่นะ เข้าวงการดนกว่า ก็ยังบ่มีชื่อเสียงท่อน้องธิดาลาวปานนี้ บางคนมีเพลงเป็นของตนเองเป็น โอ้ย ก็เป็นสิบสิบเพลงแล้ว ก็ยังบ่มีชื่อมีเสียงส่ำน้องธิดาลาวเท่าทุกวันนี้ น้องธิดาลาวเว้าตามซื่อว่า ข้ามมาอยู่ฝั่งไทยนี่ก็อาจจะ 3-4 เดือนบ่ แต่แวดวงการหมอลำน่ะ ฮู้จักน้องน่ะ หากะย่างเข้าเดือนปลาย 2 เดือนนี่ซื่อใด แวดวงการหมอลำเริ่มฮู้น่ะ เริ่มฮู้จักประมาณเดือนปลาย 2 เดือนนี่ซื่อ เวลาสั้นๆส่ำนี้ คันคนมันสิดัง คันคนมันมีของอยู่ในตัว มันหากมีแนวซุกยู้ให้มีชื่อมีเสียง ท่านผู้ชม FC แฟนคลับ เอา คลิปนี้ข้อยก็นำเสนอเพียงแต่ส่ำนี้เด้อ ติดตามให้ดี คลิปหน้าจะเอาภาพบรรยากาศตอนน้องขึ้นเวที เฮาจะมาวิเคราะห์เบิ่ง ผ่านหรือบ่ผ่าน สนุกสนานเพียงใด ได้มาตรฐานตามนักฮ้องวงใหญ่หรือบ่ ให้ทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้ เพื่อจะบ่พลาดในคลิปต่อไปนี้ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี